హాయ్ ఫ్రెండ్స్, ఇదైతే మనం ఆ రోజు చూపెట్టాం కదా, యాక్సిడెంట్ అయిందని చెప్పేసి ఆ బండి ఫ్రేమ్ అయితే డ్యామేజ్ కావడం జరిగింది. ఇదైతే వేరే ఫ్రేమ్, దాని పార్ట్స్ అని తీసి ఈ ఫ్రేమ్కి ఫిట్టింగ్ చేయడం జరుగుతుంది. ఈరోజు దీన్ని వర్క్ అయితే కంప్లీట్ చేసేద్దామని ఫిక్స్ అయిపోయాం. మొత్తానికైతే ఫిట్టింగ్ కూడా దగ్గరకు వచ్చేసింది. రేపు అయితే కస్టమర్కి మన లింగాన్ని అక్కడ నిలబడి ఉన్నాడు, ఆయన డెలివరీ చేసేస్తాం. వర్క్ పూర్తిగా కంప్లీట్ అయిపోయింది. ఈరోజు అయితే ఒక చిన్న పనులు ఉన్నాయి, అవి రేపు పొద్దున చేసి మనం అయితే డెలివరీ చేయడం జరుగుతుంది. మన దగ్గర ఇలాంటి ఎంత పెద్ద పని అయినా కానీ మనం ఈజీగా కంప్లీట్ చేసి మంచి నీట్ వర్క్ చేసి ఇచ్చేయగలం. దాని పాత పార్ట్స్ 2 బండ్లు కలిపి ఒక బండి తయారు చేసాం. అంటే ఇంకొక ఫ్రేమ్ అవసరం ఉంది, అది దానికోసం దానికి కలరింగ్ కూడా చేసేసి పార్ట్స్ అన్ని మళ్ళీ పోయినాయి, కొత్త చేసి బాగున్న ఇంజన్ ట్యాంక్ అన్ని ఫిట్ చేయడం జరిగింది. చాలా కష్టపడి వినాలి.